You have to come catch me. Like, you have to come and you have to say tag, okay? Yeah. Come, come, this way, this way. This way, let's go, let's go. Get you out. ހިނގާ ސްލައިޑްގަ ދާން. އައިރީން އެކަނި އެރޭނެތަ؟ Yes. Okay, let's go. ކޮބާ ޓީޗަރ މިހާރު މި ލިޔެލަނީ 5. ކޮބާ މީ ކޯޗެއް؟ ޕްލަސް. ޕްލަސް 3 އީކުއަލް. ކޮން ކުއްޖަކަށް މި ސުވާލުގެ ޖަވާބު އެނގެނީ؟ Wait. ކިހިނެއް ވީ ޒިކް؟ What is that? ހިއަރިން އެއިޑް އަޑަށް އެރި ދޯ؟ އަޑަށް އެރި. މިހާރު އޯކޭތަ؟ އޯކޭ. އޯކޭ. މިހާރު އޯކޭ ވެއްޖެ ދޯ؟ Yeah. އޯކޭ. ކޮން ކުއްޖަކަށް ޖަވާބު އެނގެނީ؟ 8. 8. 8. ވަރަށް ރަނގަޅު. I've been stuck on overdrive, caught up in these headlines. ފާތު، މިތަނުން ހެދުމެއް ނަގަން އަތްޖައްސާލަބަ. އޭ، މީ އެއްކަ ސިލްކު ފޮތީގެ ނޫކުލައިގެ ހެދުމެއްނު. އަދި އިންނާނެ އެހެން ހެދުމެއް. މި ހެދުން ކިޔާ. އޭ، މީ ޕާޕަލް ކުލައި މާޖެހި ހެދުމެއްނު. މީތި ރަނގަޅުވާނެ މިރޭ ލާން. އޯ، ފާތުންނަށް ކިހިނެއް އެނގެނީ މީ ޕާޕަލް ކުލައިގެ މާޖެހި ހެދުމެއްކަން؟ އޭ، އަހަރުމެން ފުރަތަމަ ގަންނަ ދުވަހުން ފެށިގެން އެ ކޯއްޗެއްކަން އިނގޭނެ. އެކަ ލޮލަށް ނުފެނުނަސް މީއްޗެހި ގަންނައިރު އެންމެ ފުރަތަމަ ދުވަހުން އިނގޭނެ. އެހެންވީމަ އަބަދު ހަނދާނުގަ ހުންނާނެ ދެން އެއީ ކޯއްޗެއްކަން. އެހެންވީމަ މި ހެދުން ލާނެ މިރޭ. މި ހެދުން މަގޭ ހެދުމާވެސް ވަރަށް ގުޅޭނެ، ސަޅި. ފާތުން މީ ހަމަ ފެޝަން އެކްސްޕަރޓެކޭ ދޯ؟ ކާފަ، އާދެބަ ބެލްކަނީގަ ވަރަށް ރީތި ދޫންޏެއް އެބައިން. ދީބަ ކާފަ ތާޒާވާ. ސަޕްރައިޒް! ބައްޕާ، އާދޭ އިށީނދެލާ. ބޭބީ، ކާފަގެ ގިފްޓެއް. ބައްޕައަށް 75 އަހަރު ދޯ އެ ފުރުނީ؟ ހެޕީ ބާތްޑޭ ކާފާ. ދިރިއުޅުމުގެ ތަޖުރިބާތައް ތަފާތުވިޔަސް އަހަރުމެން އެންމެން ހިއްސާ މިކުރަނީ އެއް ދަތުރެއް. އިޖްތިމާޢީ ކުރިއެރުން ހޯދުމާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ޝާމިލްވާ މުޖްތަމަޢެއް ބިނާކުރަމާ.